Belonia bwkhasteni bising khopjaknai Purbo Kolabaria Gram Panchayat ni Maichora Forest Thabanogo nangkha kirima singcha hor. Hor nangmani bai ur nanglaijak amchai gwnangwi tabuk haino se sachlangni jora. Tei satung tungmani jora, satung tungmani jarwi buphang waphang bwlairok bebakno ransajak. Abo hai halogo hoko duphung duphung khlaiwi hor chwngmani nukha kami amchai tongnai lukurok. Bisi chi romwino Maichora Forest Thabanok khakrepjak tongmani. Achomsano sal kwthang kwthango hoko duphung duphung khlaiwi hor nangmani nuklaikha kami amchaio tongnai lukurok, phiyaba hor bahai khe nangkha abono twibo swngmung kasajak. Kami amchaio tongnai lukurok hor nangmani nugwi horno yaphao tubunani chaitok laikha, phiyaba tubui manbailiya tei koktwma rohorkha Belonia hor bwtharnai birindiarokno. Belonia hor bwtharnai birindiarok phaiwi tei kami amchai tongnai lukurokni chaitokmung bai horno butharlaikha. কারেন্টের তার আছে রে ভাই, একদম মানে ডেঞ্জারাস, হ্যাঁ? কারেন্ট নাই না? শিওর? কারেন্ট। এই হচ্ছে বিলোনিয়া ফায়ার সার্ভিস। কি হয়েছে এখানে? এখানে তো একজন পাগল থাকে, মানসিক ভারসাম্যহীন, ও মনে হয় আগুন লাগাই দিছে। হ্যাঁ, এরপরে ফায়ার সার্ভিসে ফোন করার 1 ঘন্টা পরে ফায়ার সার্ভিস আছে। এরপরে আয়া ফাইবার ফেস খুলতেছে, যখন এরা ট্রেনিং করতেছে এখানে আয়া, মানে ফাইবার ফেস খুলতেছে, এরা রোল পাইপ টান দিয়ে খুলবো, ফাইবার ফেস খুলতেছে। এরপরে ফায়ার সার্ভিস আমরা দেখেন খাওয়া চেপ্পল পরে আয়া বসছে, এরা মনে হয় রেডি আছিল না। খাওয়া চেপ্পল পরে স্টাফ আয়া বসছে, আমরা দেখেন না, একজন স্টাফ। আগুন লাগে তো পুরো দুনিয়া শেষ হয়ে যেত, যদি টাইম মতো পাবলিক না আইতো। ক্ষয়ক্ষতি কেমন হয়েছে এখানে? ক্ষয়ক্ষতি হয়েছে মোটামুটি, কিন্তু এখন আগুনটা তাড়াতাড়ি নিবানো হয়ে গেছে, এটাই আর কি। ফায়ার সার্ভিস আরও তাড়াতাড়ি, এখানে তো বিলোনিয়াতে 10 মিনিট লাগে, ফায়ার সার্ভিস আসতে লাগে 1 ঘন্টা। ঘরগুলো কিসের এখানে? এটি ফরেস্ট ডিপার্টমেন্টের ঘর আছে। মানে আগে forest department office ছিল এখানে। ফায়ার সার্ভিস আসতে 1 ঘন্টা লেট হয়েছে? 1 ঘন্টার উপরে লেট হয়েছে। আপনার নাম? অমর মজুমদার। এখন কি চাইতেছেন? মানে এইভাবে হলে কি চলবো? ফায়ার সার্ভিস আরো তাড়াতাড়ি আসা দরকার না, যদি কারো বাড়ি ঘর হয়তো তল পুড়ে দুনিয়া ধ্বংস হয়ে যেত না। ঠিক আছে, জায়গাটার নাম কি? ইস্ট কলাবাড়িয়া। শোনো শোনো ভোজন রসিক, শোনো মন দিয়া, ঝাঁঝের স্বাদে রান্না করো লং তরাই দিয়া। ইলিশ সর্ষে পোস্ত বাটা যেমন ইচ্ছে নাও, মালাই চিংড়ি মাংস কষা চেটে পুটে খাও। আহা চেটে পুটে খাও, আহা চেটে পুটে খাও। লং তরাই কাচ্চি ঘানির সর্ষে তেলে টেস্ট, যে খাবে সেই বলবে লং তরাই বেস্ট। লং তরাই সর্ষের তেল, ঝাঁঝে স্বাদে তোমাকে চাই। আহা লং তরাই বেস্ট, আহা লং তরাই বেস্ট। তুমি আছো রান্নাঘরে, তাই সুগন্ধে ভরে। যা খুশি তেমনই খাই, তোমার জাদুর রান্নায়। থাকে শুধু লং তরাই, থাকে শুধু লং তরাই। কত কেজি রান্না হয়, মন তাই করছো জয়। ভালোবেসে বলছি তাই, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই, চাই শুধু লং তরাই। লং তরাই গুঁড়ো মশলা, রান্নায় তোমাকে চাই। চাই শুধু লং তরাই। স্বাদে ভরা ঘিয়ের সুবাস লং তরাই। কি ভালো খেতে! শুদ্ধ ঘিয়ের আবেশ ভরা লং তরাই। অপূর্ব সুগন্ধ। পুষ্টি ভরা ঘিয়ের খাবার, কাওয়া ঘি প্রিয় সবার, লং তরাই। একেই বলে বিশুদ্ধ ঘি। বিশুদ্ধ ঘি, নাম মনে রেখো। লংতরাই। লংতরাই ঘি, রোজ খাবারে তোমাকে চাই। লংতরাই, লংতরাই।